বর্তমানে আমরা আইছি পাথারকান্দি হইতরকা একটা গ্রামো। অউ এক দাদা আপনাইন্তে দেখতরা, তাইন বালা আছলা, পুরা সুস্থ সবল মানুষ আছলা, রুজিও করছইন, কিন্তু আজকে তাইন আটকি গেছইন ঘরো। তানর দুইও কিডনিত পাত্থর অইগেছে, পাত্থর প্রায় 14-15 এমএম অওয়ার মতো অইয়া আছে, ডাক্তরে কইছে। কয়েকদিন আগে চেক আপ করাইছলা, 8-9 এমএম ধরা পড়ছে। তো এখন বর্তমানে তান শরীলো ই পাত্থরে কিন্তু রক্ত খার, রক্তর অভাব। আর উড়াত থাকি লইয়া নিচ বাজুর হবত গেছে, তাইন ইখান লইয়া উবাইয়া, উবাইতা, আটিতা, কুনু কাজ কাম করতা, কুচ্ছু করার মতো অবস্থাত নাই। ই দাদারে আপনাইন্তে সারা সহযোগিতা করতা, অউ কারণে আজকের এই ভিডিও বানানি। তো দাদা, আপনে কেমন দিন থাকি বেমার? 6 মাস থাকিয়া বেমার, 6 মাস। 6 মাস থাকি? জি, জি। ডাক্তর দেখাইছলা নি? ডাক্তর দেখাইছি, এর মাঝে ফাঁকে ফাঁকে আটিও, এখন আর একবারে বন্ধ অইগেছে। এখন আর আটা ফিরা নাই, হবত নাই। ডাক্তরে কিতা কইছে? ডাক্তরে কইছে তো 14-15 এমএম পাত্থর। অইগেছে? জি অয়, দো কিডনিকো পাত্থর। আচ্ছা। দো কিডনিকর পাত্থর এখন বার করতে গেলে বাক্কা পয়সার দরকার। জি। ই সম্বল নাই, কোমর থাকি লইয়া উড়াত পর্যন্ত অবশ অইগেছে। আচ্ছা। অউ উবাইতে বাড়ি মারি ফালাই দে। লেফটিনো গেলে বইলে আত দিয়া ঝুঁকি মারি উঠা লাগে, বউত কষ্ট করিয়ার আমি। আর আপনারা দয়া মায়া করিয়া থুড়া সাহায্য করউক্কা হকলে, নাইলে আর আমার উপায় নাই। আমি হুরুতাও আছইন আমার সাতজন, সাতজন হুরুতা, ইতা ফালিতাম কিলা, নিজে বাঁচতাম কিলা? অউ অতার লাগি আমি হুরুতা বড় হুরুতা আছইন নি? অউ তো বড় আছইন 10-12, অউ ফুয়াগু আছে অনো। আর মেয়েগু অলা উপযুক্ত মেয়ে, ইতা ভিডিও করবার নায়, কিন্তু করিয়ার আরি। ইতার শরম দেখিয়া লাভ নাই, জান বাঁচিলে সব কিচ্ছু আছে। অতার লাগিউ আমি আপনারারে খবর দিয়া আনছি, আনিয়া কইয়ার ভিডিওটা করলে থুড়া হেল্প যুদি পাই দশর গেছ তনে, তে চলতে পারমু, ওষুধ করতে পারমু। অতার লাগিউ আপনারা কেমন টেকা লাগে ডাক্তরে কইছে? ইতা তো 60-70 হাজার লাগবো। 60-70 হাজার? জি, জি, 60-70 হাজার লাগবো। জি। তো ভিউয়ার্স, 60-70 হাজার এমন বড় একটা অ্যামাউন্ট নায়। আপনাইন্তে আমরার ডাকো সাড়া দিয়া লাখ লাখ টেকাও দিছইন। যুদি আপনাইন্তে এই ভাইরে 60-70 হাজার টেকা দিয়া, সবে থুড়া থুড়া করি দিয়া, এই অ্যামাউন্টটা দিয়া সহযোগিতা করইন, তে একজন ভাই সুস্থ অইয়া উঠিবা এবং তান একটা পরিবার চলবো। আর যুদি আইজ তাইন অসুস্থ এরকম থাকইন, তে তান পরিবার তো বড় একটা পরিবার আটকি যাইবো। তো আমি আপনাইন্তর কাছে রিকোয়েস্ট করিয়া কইয়ার, আপনাইন্তে এই ভাইরে সহযোগিতা করবা। আমার কিচ্ছু নাই, খালি শুধু আমার বাড়ি অখান, বুঝছইন না নি? জি। অউ ঘর অখান বানাইছি আগে রুজি রোজগার করিয়া। জি। এখন অউ আমার ব্যবসা বাণিজ্য 4 বছর তনে বন্ধ অইগেছে, কুনু মতে চলিয়ার আরি। আমার আর কিচ্ছু নাই, জাগা ভিটা কিচ্ছু নাই, খালি অউ শুধু বাড়ি, অউ ঘর অখান বানাইছি মেহনত করিয়া, আর আমার সম্বল নাই। আর আপনারা থুড়া সাহায্য করতা আমারে। একজন মানুষ বহুত বেরোফিট লাগার বাদে অনলাইনো ভিডিওর মাধ্যমে আইয়া মানুষর কাছে সাহায্য সহযোগিতা চাইন। জি, জি। কারণ ইটা একটা শরমর ব্যাপার, কিন্তু ই ভাই অবস্থা অতখান খারাপ অইছে যে ভিডিওত আইতে সময় বাধ্য অইছইন। অউ হিসাবে আপনাইন্তে দয়া করিয়া এই ভাইরে যত পারইন দিয়া সহযোগিতা করবা, আর যেইন দিয়া সহযোগিতা করতে পারতা না, আপনাইন্তে ভিডিওটা at least share করবা। আপনার শেয়ারর মাধ্যমে হয়তো অন্য কুনু ভাইয়ে কিছু টেকা দিয়া সহযোগিতা করতা পারইন। বাদ বাকি ইখানো আপনে দেখতা পাইতরা গ্রামর মানুষ অকল আছইন, তান তান গেছ থাকি জানমু এই ভাইর ব্যাপারে। আমিও গ্রামর একজন মুরব্বি। এই ভাই একারে আটকি গেছে। ছয় সাতটা হুরুতা, তার পরিবার চলাইতো কিলা এবং নিজে ঔষধ করতো কিলা, এখন আটা ফিরা সব বন্ধ অইগেছে, বিছনাত লেভেল অইয়া আছইন আর। দয়া করি আপনারা সহযোগিতা সাহায্য করলে এই জিনিসটা সওয়াব পাইবা, আর ইনশাল্লাহ সাহায্য করউক্কা। অউ এইন আমরার দাদা বেমার পড়িয়াও তো আটকি গেছইন, আর আপনাইন্তে হকলে সাহায্য সহযোগিতা করতায় রেবা, আর না পাইলে শেয়ার অগু দিবা, শেয়ারর মাধ্যমে অন্য কেউ পাইবা, পাইলে তো শেয়ার করবা, আর সাহায্য করইন আপনাইন্তে।